그러면 뒤에 있는 이 차량을 어디가 문제인지 우리 구독자분들과 한번 바로 정비를 한번 해보겠습니다. 어디가 문제일까요? 제가 지금 장비를 일단 몇 가지를 설치를 했습니다. 일단 제가 스쿠프를 설치했고요. 스쿠프 중에서는 점막, 그리고 연료 쪽, 그리고 또 하나는 접지 쪽 해가지고 이렇게 세 가지를 일단 레코딩 하려고 일단은 설치를 해놨습니다. 그러면 시동을 한번 걸어 보겠습니다. 지금 시동을 걸었고요. 영상에 보이는 것처럼 차가 심하게 지금 떨고 있어요. 많이 떨고 있죠. 그래서 제가 점화 쪽을 물렸고요. 또 접지를 물렸고요. 그 다음에 요 손은 실내 안에서 전류계를 물려놨습니다. 이 세 가지를 모니터링을 지금 하고 있습니다. 지금 세 가지를 모니터링을 하고 각계별로 하나씩 지금 나열을 해놨습니다. 악셀 페달 한번 밟아볼까요? 특이사항이 보이시나요? 예, 특이사항이 없습니다. 제가 악셀을 밟았는데도 불구하고 특별하게, 하지만 엔진은 조절을 하고 있어요. 제가 여러분의 좀 전에 보여준 것처럼 배선을 점프를 시켰을 때 떨림이 사라졌죠. 제가 볼 적에는 이 차량은 인젝터에 점프를 시켰을 때 떨림이 사라졌다는 건 인젝터 쪽에 문제가 있거나 전류 쪽에 문제가 있다고 저는 생각이 돼서, 이 차량이 지금 구조 변경 차량이거든요. 이렇게 보니까 컴퓨터 옆에 또 하나의 컴퓨터가 붙어 있어요. 자, 보세요. 지금 이 차량이 지금 뭔가 제가 만졌는데 차가 뭔가 느낌이 와요. 자, 한번 다시 볼게요. 자, 넓게 볼까요? 자, 이걸 한번 흔들어 볼게요. 자, 만지는데 뭔가 차가 변동이 생겨요. 한번 좀 흔들어 볼게요. 뭐가 만질수록 차가 구조가 더 있는 것 같아요. 그러면 제가 메인 컴퓨터를 빼고 설치한 이 컴퓨터를 한번 확인 한번 해보겠습니다. 탈거를 해서. 잠시만요. 메인 컴퓨터를 한번 오픈해 보겠습니다. 일단 제가 확인할 거는 그 준비된 테스터기로 배선을 일일이 확인하는 방법을 지금 제가 선행하려고 합니다. 지금 여기에 있는 잭 중에 뭔가 접촉이 불량이거나 땜납이 문제가 생긴 것 같습니다. 한번 제가 일일이 한번 테스트를 한번 해볼게요. 위쪽부터 한번 하겠습니다. 총 둘리, 여섯, 여덟, 열, 한 24개 정도 되는데 한번 해보겠습니다. 맨 밑에 거 먼저. 자, 잭을 꽂고 이 상태에서 이제 접촉되는 부분, 부분을 이제 확인을 하는 거죠. 아날로그로 할까요? 벨로? 이렇게 해서 하면 나겠죠? 흔들어 봐야지. 네, 흔들어 보겠습니다. 이상이 없습니다. 다음 거. 밑에 거 이상이 없는데. 흔들어 볼게요. 여기 이상 없고, 위에 거. 흔들어 보고, 밑에. 흔들어 보고, 그 다음 세 번째.
자, 모두 확인하면서 지금 제가 전체적으로 24핀 정도 되거든요. 다 체크를 해봤어요. 근데 체크를 해봤는데 특별하게 저항 수치가 변하는 것도 없고, 제가 이거 흔들어 봤거든요. 이걸 찍으면서 해보니까, 틀어보고 하니까 약간 변동은 있는데 납땜들이 좀 오래돼서 이제 그런 문제가 있지 않나. 그래서 좀 갈고 지금 이쪽 문을 재 납땜을 지금 하려고 합니다. 해서 한번 장착을 한번 해보고 확인을 해볼게요. 어쨌든 여기서 제가 흔들었을 때 엔진의 부조가 뭔가 일어났고, 또 이 불어나는 부분이 좀 조용해졌고 했기 때문에 한번 확인해 보겠습니다. 때문에 그것 때문에 떨어졌다는 거죠. 요즘 기름장비 수정맥이 끓여서 떨어진다. 방식 뭐 오픈은 지금 오픈에 벌써 없기 때문에 기름들은 사실 뭐 생각할 게 없죠. 아무 뭐 시켜야 되거든요. 생각 없이 싶었어요. 가격이 올라가고 그냥 stat니다. 제가 일단 납땜을 일단 우선 약식으로 했어요. 그래서 장착을 좀 해놨고 시동을 한번 걸어보겠습니다. 이게 지금 이중 사양이라 잘 될지 안 될지는 저도 시동을 걸어봐야 돼요. 시동을 걸었고요. 앞으로 한번 보겠습니다. 엔진의 떨림은 뭐 지금 기본적인 엔진 떨림 외에는 지금 크게 떨리진 않아요. 근데 지금 이 제품이 제품이 뭐 완제품의 차량에서 나오는 제품이 아니고 이중 사양 제품이기 때문에 이게 개조를 하면서 인젝터 이렇게 보시면 코일을 만들어 놨어요. 인터페이스처럼. 그러니까 컴퓨터에서 제어를 여기서 해서 컴퓨터로 다시 피드백을 해주는 그런 방식으로 좀 만들어 놔서 이게 얼마나 오래 갈지는 모르지만 일단은 여기까지 마무리를 하고, 이 차량들이 참 어려운 게 한마디로 하이브리드긴 하이브리드인데 미완성작인 하이브리드예요. 그러니까 이게 참 난해합니다, 수리하기가. 자, 일단은 냄새가 나서 시동을 일단 꺼놓을게요. 짧게 엔딩 하겠습니다. 이런 차량들이 사실은 요즘 차 고칠 데가 없어요. 어서 수리할 데도 없고, 또 이런 차들을 직영점으로 픽업을 해가면 직영점에 있는 직원들이 사실 매출에 연관이 되지 않기 때문에 크게 신경을 안 씁니다. 이게 현실이에요. 그럼 이 차량들은 어떻게 하냐? 뭐 방법이 없어요. 뭐 찾아다니는 수밖에 없고, 또 이런 분들은 또 그 자녀분들한테 또 의지를 좀 해야 돼요. 자녀분들이 인터넷이나 컴퓨터를 잘 하기 때문에 뭐 어디 전문점 뭐 리뷰하는 거 이런 거 보고 또 오셔야 되고, 사실 현실적으로 상당히 어렵습니다. 제가 오늘 이 차량을 올리는 이유는 바로 정비. 그러니까 우리가 쉽게 얘기하면 그 사람들을, 똑똑한 사람을 야 똑 부러진다, 야 저 똑똑하다 이러잖아요. 그러니까 거기다가 똑이라는 말을 앞에다 써서 똑바로 정비, 똑바로 정비를 해야 된다는 생각이 저는 문득 듭니다. 그래서 정비는 체계적으로도 해야 되고, 현장에서 실전 정비를 많이 한 사람들이 아무래도 차를 잘 고칩니다. 그렇기 때문에 여러분들이 좀 지혜로워져야 돼요. 차량을 수리를 맡길 때는 내가 아무 생각 없이 그냥 습관적으로 관습적으로 맡기는 데도 맡기지 마시고, 저도 마찬가지로 저희 집 오시는 손님들한테 저희 집만 오라고 하지 않아요. 1차 정비, 2차 정비 받으시고 안 되시면 그때 연락 주시고, 그래도 안 되면은 방문하셔서 저랑 같이 협진, 그리고 또 진단하는 방법, 그리고 진단해서 어떤 원인이 나오는지, 또 원인이 안 나오면 원인이 나올 때까지 시간을 좀 주십사 하고 제가 부탁을 드립니다. 뭐 그래도 원인이 안 나오면 뭐 그 차는 뭐 방법이 없죠.
왜 여기서 원인이 안 나오냐? 비용이 많이 나오기 때문에 원인이 안 나오는 거예요. 네. 시간도 많이 들어가지만 제가 가끔 그 손님들한테 이런 부탁을 합니다. 그냥 차를 고치고 싶습니까? 그러면 함께 피드백을 해야 됩니다. 믿어주셔야 됩니다라고 말씀드려요. 왜냐면 이 차라는 게 운행을 하면서 어떤 문제가 생기거나 어떤 그 고장이 발생을 하면 아주 난감합니다. 저도 난감하지만 차주분은 현장에서 차 안에서 뭔가 이게 방법을 찾아야 되는 방법이 없다고요. 차량이. 그렇기 때문에 차를 맡기시고 문제를 해결하고 나서 출고를 했을 때는 제가 충분히 운전을 하고 테스트를 한 다음에 출고를 하는데도 그 문제가 또 해결되지 않은 경우도 있어요. 왜? 다른 문제가 생길 수도 있다는 얘기예요. 그래서 우리 구독자분들은 좀 넓은 생각으로, 그러니까 저희 집에 오시는 분들은 꼭 제가 부탁을 드려요. 짧은 생각을 갖지 마시고 좀 더 여기 지금 토토 자동차라는 이 안에 저하고 많은 공감을 하셔야 돼요. 공감을 하지 못한다면은 저도 힘들고 손님들도 힘들어요. 제가 어떤 분들은 뭐 차 잘 고쳐서 뭐 박사라는 얘기도 하시는데, 저는 차를 잘 고치긴 하나 차를 잘 고치려고 노력하는 사람이에요. 그 범인을 잡기 위해서 현장에서 밤을 새는 경우도 있어요. 그런 손님들 모르시잖아요. 손님들은 그냥 고치는 대로 돈만 주고 가시잖아요. 근데 그거는 손님들 입장이에요. 근데 손님들도 같이 공감을 하셔야 된다는 얘기예요. 그래야지 저도 이해 폭도 넓어지고 손님들도 생각이 폭도 넓어집니다. 같이. 우리는 함께 사는 사회이기 때문에 뭔가 같이 공감을 하는 게 중요합니다. 요즘 사회는 특히 그렇습니다. 자, 오늘은 마무리 할게요. 이 차량은 일단 제가 약식으로 일단 저렇게 했는데 사실 불안정해요. 이 차 자체가. 그래서 이 부품을 교환하긴 교환해야 되는데, 일단 엔진이 구조하는 부분, 구조해서는 안 되는데 구조를 했기 때문에, 구조하면 또 2차적인 문제가 생겨요. 오늘은 여기서 마무리하고, 우리 저 고객님들 차가 부조하면 부조하는 걸 잡으셔야 돼요. 그냥 놔두시면 2차적인 문제 생기고 3차적인 문제 발생합니다. 부조하는 게 문제가 아니고. 네, 오늘 여기서 마무리하고 마치겠습니다. 건강하게 뵙겠습니다. 차량 떨림도 전혀 없고, 이 안쪽에 필드선 2개가 접촉 불량이었습니다. 흔들어도 만져도 지금 문제가 없죠.